고장난 승강기를 고치던 수리업체 직원이 승강기에 깔려 목숨을 잃는 사고가 발생했습니다. 목포의 한 아파트에서 벌어진 일인데요. 39살 안모 씨는 15일 오전 9시 50분쯤 아파트 2층에서 승강기를 수리하다 승강기 아래에 깔려 숨졌습니다. 안 씨는 사고가 난 아파트의 승강기를 관리하는 업체 직원으로 혼자 출동했다가 사고를 당했습니다. 이 아파트는 그동안 승강기 고장 신고가 잦았던 것으로 알려졌습니다. 경찰은 정확한 사고 원인을 조사하고 있습니다.